안녕하세요, 미스터기입니다. 오늘은 저희 동생이랑 지오메트리 대회를 한번 해보도록 하겠습니다. 자, 먼저 저희 동생 먼저 할게요. 저 완전 초보자예요. 몇 단계 한번 깨보세요. 몇 단계 먼저 깨는 사람이에요. 총 5번을 할 거예요. 이제 나 2번밖에 안 남았어. 사촌 오빠. 끝났어요. 물 흘렸잖아. 끝났어요. 오빠도 어차피. 한 판. 너 5번 넘게 했는데 봐주는 거야. 난 동생이니까. 2판이야. 이거. 지금 2판이었어. 응. 3판. 4판. 꼭 깬다. 네 판 했다 오빠. 네 판 했다 오빠. 언제 죽는 거야 이 사람? 61분! 오! 이건 무료다. 한 판! 이게 한 판. 2판! 두 판. 한 판. 끝! 아니야. 끝! 죽었다. 이번부터 한 번 죽으면 끝나는 거예요. 왜? 이제부터 한 번 죽으면 끝이에요. 이건 무효예요. 끝났어요. 끝났어요. 죽었잖아요. 무효예요. 아니야 했잖아. 그래, 그럼 첫 판은 무효하자. 오빠 마음대로만 정하잖아. 오빠 마음대로만 정해 왜? 알았어. 너도 또. 오빠 잠깐만. 나 61분까지 갔는데.
다시 하기 무효. 어차피 처음 판은 무효야. 끝. 무효. 죽어라, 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 죽어라. 아씨. 죽어라, 죽어라, 우리야. 죽어라, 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 어차피 뭐야? 죽어. 잠깐 무효. 끝. 잠만. 왜? 잠만.